안녕하세요, 박간양군입니다. 구독자 이벤트 진행 후에 추첨을 하고 메일을 기다리기까지 총 3주가 지났습니다. 그런데 이벤트에는 참석해 주셨는데 이상하게 메일을 보내주지 않으신 분들이 6분이나 있습니다. 이 이벤트 상품이 별로 필요 없으신 분도 있겠지만 원하시는 분들도 있죠. 메일을 마냥 기다릴 수는 없고 6개를 그냥 제가 쓰기에는 뭔가 아쉽고, 그래서 원하시는 분들을 위해서 제가 알아서 빠른 재추첨을 들어갑니다. 개인정보와 관련된 고지는 3000분 구독자 이벤트 영상에 충분히 고지하였으므로 참가와 함께 동의한 것으로 보고 지금부터 시작합니다. 자, 이제 추첨을 하도록 하겠습니다. 그런데 고작 6분 추첨하면서 예전 그 3000분 기념 이벤트 구독자 추첨할 때 댓글이 411개, 제가 한 절반을 달았다고 치면 400개 정도라고 보고, 이 400분들 대상으로 6분을 추첨을 하는 건 좀 아닌 것 같고요. 자, 지금 제가 올렸던 커뮤니티에 있는 여기 댓글을 보면 22분 계세요. 자, 22분에 대해서 제가 추첨을 하도록 하겠습니다. 물론 이제 이렇게 제가 커뮤니티에 올린 것에 대해서도 관심을 가져주신 분들이기 때문에 충분히 이 부분에 관심이 있다고 보고, 그러면 관심 있는 분들이 되는 게 맞는 것 같아요. 자, 그래서 22분에 대해서 추첨을 하겠습니다. 예전같이 랜덤 이 커멘트 피커를 사용하려고 했는데 이건 영상이 아니면 안 되더라고요. 그래서 무식하게 모두의 뽑기 대장을 활용하도록 합니다. 자, 여기 보시면 1번부터 22분의 번호를 해놨고, 그 다음 뽑을 개수 6개 정해놨습니다. 그래서 바로 추첨 시작 누르면 그냥 끝나요. 정말 금방 끝납니다. 자, 이 순서는 어떻게 정하기로 했냐면, 지금 보시면 그 댓글 1번은 융합34님 이렇게 해서 쭉 아래로 내리면 총 22분이 있습니다. 그 중에 제가 보니까 노을지느님 같은 경우는 메일을 보냈는데 전송이 안 됐다 라고 말씀하셨는데, 물론 이제 괜찮다고 하셨지만 여기에 들어가 있습니다. 그래서 일단 메일을 보내지 않으셨기 때문에 아직 안 들어왔다고 보고, 이 22분 안에 포함된다고 보고 이렇게 모두 뽑기 대장으로 하도록 하겠습니다. 자, 지금 22분 돼 있는 상태에서 바로 시작합니다. 합방이 끝나요. 자, 시작합니다. 자, 보셨습니다. 14, 20, 2, 21, 17, 13번입니다. 자, 그럼 어디 한번 체크해 볼까요? 14 헷갈리니까. 자, 2번, 그 다음에 13번, 14번, 17번, 20번, 21번입니다. 이렇게 6분이고요. 자, 그럼 돌아가서 볼까요? 자, 위에서부터 체크를 하면 장성호 SB님 되셨고요. 장성호. 그 다음에 13번. 왜 이렇게 멀리야? 하나, 둘, 셋, 넷, 다섯, 여섯, 여덟, 9, 10, 11, 12, 13번 군산 오징어님 되셨고, 그 다음에 태양 꿈나무님, 그 다음에 14번, 15, 16, 17 발가락님 되셨고요. 18, 19, 20 정주형님 되셨고, 그 다음에 뭐라고 써있는 거죠? 이거 UC라고 되어 있나요? 자, YUSSE, 정확히 제가 뭐라고 발음을 해야 될지 몰라서 일단 YUSSE님 되셨습니다. 자, 이렇게 6분 추첨 끝났습니다. 보신 대로 총 6분을 추첨했습니다. 지금 진행처럼 정말 빠르게 메일을 보내주시면 좋겠는데요. 메일에 기재해 주실 내용은 본명, 연락처, 주소입니다. 지난번 메일과 동일합니다만 다시 한번 이렇게 공개를 하도록 하고요. 6분 메일이 모이는 대로 바로 택배가 날아가도록 하겠습니다. 올해 이상하게 태풍, 추석, 태풍, 바람, 날씨가 안 좋아가지고 자주 못 나가고들 있으시죠? 이러다가 쭈꾸미 시즌 정말 빨리 마감되겠어요. 빨리 메일 보내주시고 어서 빨리 받으셔서 들고 나가셔서 망쿨 하시기 바랍니다. 늘 감사드립니다. 건강하세요.